식사들 하셨습니까? 이것은 파래가마, 요것은 방방, 요것은 비대면 화상교육 에듀천사. 예, 광고입니다. 시국은 어수선하지만 광고는 광고입니다. 강성범 TV의 애청자이시자 뜨거운 민주시민인 대표님이 자신있게 비교 불가라고 외치시는 20년 전통의 화상가회 넘버원 에듀천사입니다. 영수, 사과, 논술, 역사, 원어민, 영어까지 있고요. 온라인 학교 수업과 달리 학생 반응 봐가면서 질문 받아가면서 이해했는지 확인해가면서 확실하게 가르치는 에듀천사입니다. 우리 아이들 중요한 시기에 멍하니 이렇게 보내게 하면 안 되겠지요. 1년이 날아가면 안 되잖아요. 초등학생부터 고등학생까지 민주시민들의 아이들을 가르치고 싶답니다. 물론 뭐 가려서 받는 건 아닙니다만 전화 받고 아버님 검찰개혁 원하세요? 이거 물어보고 하는 것은 아닙니다만요. 마음은 그렇답니다. 근데 애들이 싫다고 하면은 못 시키죠. 그렇다면 우리 아이가 화상교육에 맞는지 적성검사도 무료로 해준다고 합니다. 강성범 TV 보고 시청이 아니죠. 강성범 TV 보고 신청했다고 하시면은 무료로 적성검사를 해준다고 해요. 적성검사하고 나서 얘는 화상교육이 안 맞는 아이입니다. 이런 얘기는 안 하겠지만요. 어떤 식의 교육이 적합한지 알려주시는 것이죠. 일단 검색창에 에듀천사 또는요 1644-3617 1644-3617로 전화하셔갖고 상담 한번 받아보십시오. 에듀천사 광고 끝. 럭셔리 칼럼 시작하겠습니다. 좋아요. 윤석열 총장 정직 2개월 확정이 됐고요. 추미애 법무부 장관이 그만둔다고 하셨네요. 추 장관 그만두면 누가 하실 겁니까? 이제 검찰개혁 하겠다는 법무부 장관은 예수님처럼 사신 분이어야 할 텐데 누가 나온다고 할까요? 쓰레기 악취나는 싸움하지 말고 추 장관 그만두라고 하신 이상민 의원님이 하실래요? 법조인 출신이시잖아요. 추미애 장관 막 두드러 맞을 때 옆에서 같이 때리셨으면 이 정도 용기는 있으시지 않아요? 한다고 해도 안 시킬라나? 아무튼 그때 참 인상 깊었습니다. 라고 조응천 의원님, 검사님이라고 해야 됩니까? 의원님이라고 할게요. 예, 조응천 의원님 2개월 정직, 이것도 말도 안 되는 징계다 이렇게 생각하시죠? 근데 이 정도면 너그럽게 만족을 해 주십시오. 예, 조응천 의원님도 항상 인상 깊습니다. 민주당에서 추 장관한테 투덜대시던 분들 이제 목적 달성하셨으니 그만들 하실 거죠. 참 젊은 의원들, 조선 재선 의원들 열심히 하는 모습 바라보면서 꼭 그렇게들 하셔야 되나 싶은 마음도 있었지만 참 서운하지만 또다시 가슴에 묻고 가야겠죠. 대통령께서는 추미애 장관 사표 수리하시겠죠. 너무 고생을 시켜갖고 미안하기도 할 겁니다. 그 욕을 먹어가면서 언론이 만들어낸 이미지 때문에 비호감 잔뜩 올라가가지고 정치적으로도 타격을 받고 가족들까지 씻지 못할 상처를 입었으니까요. 그래가면서도 할 수 있는 거 아니죠. 하기 힘든 것까지 쭉 밀어붙이셨습니다. 솔직히 윤 총장한테 또다시 직무정지나 징계를 요구하거나 그래가면서도 할 수 있는 거 하기 힘든 것까지 쭉쭉 밀어붙이셨죠. 솔직히 윤 총장한테 또다시 추미애 장관께서 직무정지나 징계를 요구하거나 지휘권을 박탈하거나 하기가 애매해져 버렸습니다. 할 거 다 해내신 결과가 여기까지니까요. 정말 고생 많으셨습니다. 조국 전 장관 물러날 때 이제 누가 하겠는가 했을 때 추 장관이 나왔죠. 추미애가 있었구나. 왔다 세다 고맙다 화이팅 이렇게 우리가 응원을 했죠. 하지만 너무 많이 다치셨죠. 분명 대통령께서는 다음 분도 강한 분을 내세우실 겁니다. 여기서 적당히 타협하면 안 되니까요. 그 누구보다 대통령께서 검찰개혁 이거 원하고 계시지 않습니까? 근데 그 누군가는 또 다시 법무부 장관 하겠다, 검찰개혁 다 하겠다라고 하면은 자기 인생을 걸어야 할 겁니다. 나 깨끗해, 부끄럽게 살지 않았어 해도요 분명히 검찰하고 언론이 뭐든지 만들어낼 겁니다. 뭐든 가능한 인간들이니까요.
또 우리는 그분이 물어뜯기는 거 아픈 마음으로 바라봐야 할 거고, 우리가 할 수 있는 방법 다 동원해 가지고 풀파워로 응원을 해야 되겠지요. 근데 두 분 당하시는 거를 보고 나서는 사람 정말 용자일 겁니다. 대단한 사람일 거예요. 근데 그런 분이 있을까 걱정이 또 많이 되기는 합니다. 정직 2개월. 저 많이 황당했어요. 황당하신 분들 많았죠. 새벽까지 동틀 때까지 기다렸습니다. 아니 이럴 거면 그냥 초저녁에 결정을 내든가 왜 사람들 그냥 새벽까지 잠 못 자게 그 법석을 피웠나라는 생각도 들었고요. 근데 전 씩씩거리다가 아침 8시 넘어갖고 잠이 들었습니다. 왜요? 수구 언론들 때문에요. 완미 어이가 없어갖고요. 정직 2개월 하자마자 저는요 솔직히 그 수구 언론들이 우리가 이겼다, 정의가 구현됐다 막 신날 줄 알았어요. 근데 웬걸요? 준비한 대로 그냥 밀어붙여 버립니다. 씹어대요. 사상 초유 검찰총장 징계. 누가 보면 감옥 집어넣은 줄 알겠더라고요. 그러면서 윤 총장의 칼을 뺏어야지. 그런 사람이 칼 들고 있으면 뺏어야 되는 것 아닙니까? 아무나 막 이렇게 찌르고 댕기는데, 우통 벗고 돌아댕기면서 자기랑 눈만 마주치면 그냥 막 찔러대는데 뺏어야죠. 뭔 소리를 하고 있어? 저거들 안 찌르니까 그러겠죠. 저거들은 괜찮으니까, 저거들은 보호받으니까 그러겠죠. 웃기는 양반들이에요 정말로. 수구 언론들이 이렇게 악쓰고 있는 건 뭐 주인들 모시는 분들이니까 그들이 원하는 인생이고 그렇게 따뜻하게 살아들 가고 계시니까 뭐 인정하고 놔둬야겠죠. 다음 순서는 그들이 될 테니까요. 좋아요. 가슴 졸이면서 결과 기다리던 검찰개혁을 바라는 민주시민들은 긍정적으로 생각하려고 지치지 않으려고 애쓰시는 모습들이 보입니다. 물론 속으로는 많이 허탈들 하셨을 거예요. 저도 많이 그랬으니까요. 좋은 논리들도 많이 말씀을 하십니다. 정직 2개월로 적폐들을 입 다물게 했다. 이러지도 저러지도 못하게 만들었다. 검찰 따르는 언론들도 할 말 없을 것이다. 예, 좋은 이야기고 공감들 가는 논리죠. 단 상대방이 상식적이고 정상적인 인간들일 때 요것이 먹히는 것이겠죠. 안 먹힙니다. 보세요. 결과 나온 직후부터 무슨 사형 선고 나온 것처럼 헤드라인에 사상 초유 찍어내기 이런 거 딱 박아놓고 풀파워로 막 달리기 시작합니다. 검찰개혁 못하게 하려고요. 나 참 아무리 검찰개혁이 싫어도 아무리 이해하려고 해도 이 사람들 이해를 못하겠어요. 왜 검찰개혁이 싫은 걸까요? 물어봅니다. 지금 검찰이 정상이니? 아니래요. 검찰개혁 필요한 거 아니니? 맞대요. 근데 이렇게 세게 하는 건 싫대요. 지랄하고 자빠졌네. 뭐가 셉니까? 누가 더 센데요? 아무리 힘을 모아도 3대1로 싸워야 되는데 뭔 개소리들을 하고 있어. 이러니 말이 먹히겠습니까? 사실요. 징계의 결과 가지고 누구 원망할 사람도 없어요. 대통령 속 상하실 거고 추미애 장관은 더 허망할 거고 징계위원이죠. 징계위원들도 탓할 거 없습니다. 정한중 위원장, 이용구 그 법무차장이죠. 차관! 아따 헷갈려 죽겠네. 뭐 용어가 어려워. 예, 정한중 위원장, 법무부 차관 다 최선을 다했다고 봅니다. 나머지 두 분요, 그 꼬리 내리신 거 그것도 이해해야 됩니다. 왜요? 검찰과 적폐의 힘이 너무 센 거니까요. 그런 걸 어쩝니까? 다들 눈치 보고 뒤로 빠지는 걸 어쩌라고요? 자기는 물론 집안까지 풍비박산이 날 것 같은데 무릎 안 꿇고 백입니까? 저 센 것들과 상대를 하고 있으니 이런 것은 당연히 감수를 해야겠죠. 어떻게 보면 우리가 너무 최선의 결과만 생각한 걸지 몰라요. 우리가 너무 이상적인 생각을 했다. 이렇게 하자고요. 70년 적폐입니다. 이것이 1, 2년 안에 되겠습니까? 다시 우리 흙 털고 이렇게 일어나야겠죠. 1, 2년 안에 안 된다고 지금 포기하면요. 수십 년을 기다려야 될지도 모릅니다. 윤 총장 보세요. 추미애 장관이 그만두건 말건 나는 통상적으로 끝까지 한다 바로 들이대잖아요. 왜요? 최종 목표는 대통령 무릎 꿇리는 거니까요. 그 정도 힘이 충분히 있는 현재 검찰이니까요. 추 장관님은 최선을 다했고 징계까지 이끌어냈지만 물러나기는 못하고 본인은 큰 상처를 입은 상태죠.
마치 무협 영화에서 양민들을 지키려는 무림 고수가 마교의 우두머리를 두 동강을 내불고 본인은 큰 회복불능의 상처를 입은 상태로 헉헉대고 있는데 두 동강이 났던 그 악당의 몸이 재생되고 있는 듯한 그런 느낌이 들죠. 이제는 우리 측에 최종 보스, 최고수가 나와야 되는 것 아닌가, 그럴 시간이 되지 않았나 싶은데 걱정이 됩니다. 구경하는 척 하면서 계속 독침 쏴대는 것들이 너무 많아서요. 전요 소원이 성인 되고 나서 소원이 2개가 있었습니다. 이것이 언제 생긴 소원이냐 하면은요, 노무현 전 대통령 검찰에 끌려왔을 때 위에서 이렇게 내려다보면서 씩 웃고 있던 검사들, 그 얼굴 보면서 생긴 소원인데요. 구독. 하나는 저렇게 하라고 시킨 이명박 구속. 또 하나는요, 그 무엇이든 가능한 전지전능한 검찰 개혁, 이것이었죠. 하나는 됐는데 하나는 힘드네요. 근데 소원이란 것이 뚝딱뚝딱 대불면 소원입니까? 필듯대듯 하면서 사람 환장하게 만드는 맛이 있어야죠. 그러고 소원 성취하고 나면 허탈할 거 아닙니까? 예? 그럼 함께 우리 좋게 생각하자고요. 윤 총장이 나쁜 짓 하면은 뭐 공수처 돌려가지고 혼내불면 되고, 더 열받으면 민주당이 국회에서 그냥 잘라불면 되지 않습니까? 안 될라나? 뭐 또 방해하는 사람이 있을라나? 모르겠습니다. 아무튼 방법은 여러 가지 있지 않습니까? 예? 우리 방아쇠는 우리가 쥐고 있으니까 우리 힘내자고요. 씩씩하게 합시다. 할 노릇 다 해놓고 안 되면 어쩔 수 없는 거죠. 뭐 안 되는 건 갑죠. 할 노릇만 우리 자리에서 하면 될 것 같습니다. 마지막으로 이 정직 2개월을 보면서 이런 생각이 들더라고요. 우리끼리 얘기인데요. 언론들한테 이리저리 끌려다니는 사람들 중에는요, 윤 총장이 안 됐다, 불쌍하다, 너무한다 라고 얘기하는 사람들 많았어요. 근데 이제 그런 생각들 별로 안 할 것 같습니다. 아무리 수구 언론들이 떠들어대도요, 보이는 게 있으니까요. 그러고 누가 봐도 윤 총장이 강자로 보였지 않습니까? 이번 쭉 지켜보면요, 조중동이 그렇다면 그렇다는 줄 알면, 그러면 어떤 사람들이 윤 총장을 불쌍하다고 생각하느냐고요? 그거 있지 않습니까? 이재용 부회장 상속세 걱정하시는 분들이요, 조중동이 그렇다면 그런 줄 아는 분들, 끼요 오지랖 넓은 양반들아, 그거 아니에요. 좀 제발 좀 이쪽으로 오세요. 거기 쳐주지도 않아요. 당신들이요, 사람으로도 안 본다고요. 아따 정말로 미치겠습니다. 아니 마치겠습니다. 징계가 징계다워야 징계지. 식사하십시오.